อันนี้ก็เรื่องเงาะเน่า ก็มีสองตายายตั้งบ้านอยู่ฮิมป่า เซาะว่าหากิ๋นกั๋นตี้หั้น ตึงสองก็แบ่งเวรกั๋นไปหาหลัวยังป่า วันนี้ก็เป๋นเวรของตา ตาก็นุ่งผ้าตองเตียวไปเซาะหาหลัวยังป่า ก็ไปปะหมีตั๋วใหญ่ตั๋วนึ่ง ตาหันจวนตั๋วขาสั่นทับๆ บ่ฮู้จะเยียะจาใด ก็ยกผ้าตองขึ้นกุ้มกะลุมหัว ป่อยท่อนล่างอล่างสาง ฝ่ายหมีก็เตียวมาหา มันก็เอานิ้วมาแตะๆ ตี้อวัยวะเพศของตา ก็นึกในใจ๋ว่า เออ มันเป๋นหน่วยอะหยังนี่ เออ แต๊ ถ้าจะเป๋นเงาะ เออ ฮอ ยังบ่สุกเตี้ยเฮ้ย แล้วหมีก็เตียวจากไป ตารอดต๋ายมาได้ก็ฟั่งปิ๊กไปเล่าหื้อยายฟัง พอแหมวันนึ่งก็เถิงคิวยายไปหาหลัวพ่อง ยายก็ไปยังตี้เก่าของตาเนาะ ก็ไปปะหมีตั๋วเก่าแหมเมาะ ยายก็กั๋วยิ่งนัก ก็บ่ฮู้จะเยียะจาใด ก็มานึกเถิงกำตาตี้ยกผ้าตองคลุมหัวเถิงรอดมาได้ ยายก็ฟั่งยกผ้าถุงขึ้นกุ้มกะลุมหัวเหมือนตา ฝ่ายหมีก็เตียวมาหายาย เอานิ้วมาแตะๆ จิ่มของยาย แล้วก็เอามาดม มันก็กล่าวเป๋นภาษาหมีว่า เออ เฮ้ย เออ เนาะ ตะวาก็บ่สุก วันนี้เน่าเหียละ